हेलो फ्रेंड्स अंदर बहुत कदा वेलकम टू द वासुदेव व्लॉग्स मन मोटो व्लॉग एंटे मन विलेज नीचे फ्रेंड्स सो पेनमूर पक्कन उन्ना पुलिगुंडेश्वर स्वामी टेंपल के फ्रेंड्स अक्कड़ रेंडु गुंडलु पक्कन पक्कने उंटाई फ्रेंड्स वाट हाइट वच्चिन दादापू 1200 अडुगुलु उंटाई दान्नि मनं ई रोज़ एक्कुदां फ्रेंड्स चलो इप्पुडैते मनं स्टार्ट अवुदां मन विलेज नीचे फ्रेंड्स मनमैते स्टार्ट अय्यां मन विलेज नीचे पेनमूर की 20 किलोमीटर्लु पक्कने वच्चिंदि पुलिगुंडेश्वर स्वामी टेंपल 1 किलोमीटर्लु सो फ्रेंड्स दादापू 22 किलोमीटर सो इपड़े एंजॉय द म्यूजिक सो वन मन पुलिगुंडेश्वर स्वामी देवालय की एंटर तरह मिगता विषया मार्कुंदाम चलो फ्रेंड्स सो मेन रोड एंटर अय्यां फ्रेंड्स सो इदे स्ट्रेट रोड मैं इप्ड पाकाल टाउन एंटर अय्यां ऐक्चुअली नीन मोत्तम व्लॉग चूप्चले आलरेडी नीन कन्फर्म व्लॉग अप टू पाकाल वरकु चूप्चुंटा सो पाकाल नुंचि राइट तीसुकुंटे स्टार्टिंग लो मनं चित्तूर रोड केल्तामंडि सो इप्पुडैते इदैते मन स्ट्रेट रोड अन्नमाट स्ट्रेट रोड तिरुपति रोड सो ई तिरुपति रोड लो वेल्लि न्यांड्रगुंड वरकु न्यांड्रगुंड नुंचि तर्वात राइट तीसुकोनि मनं पेनमूर वेल्लालि सो इप्पुडैते मा टाउन इदि चूडंडि सो इदि चिन्न टाउन पेद्द टाउन कादु बट एंटंटे मैक्सिमम मनकु अन्नि फेसिलिटीस इक्कड उंटायंडि बैंकुल कान नुंचि पेट्रोल बंकुल कान नुंचि सो बस स्टैंड कान नुंचि अन्नि फेसिलिटीस उंटायि गवर्नमेंट कॉलेज प्राइवेट कॉलेज अभी उठाएँ मैं टाउन सो रेंडु थिएटर्स उठाई इकड़ा चलो फ्रेंड्स एंजॉय द म्यूजिक फ्रेंड्स कनपड़ती कदा इधी गवर्नमेंट बॉयज कॉलेज पाकाल आउटस्कर्ट लो उंटादि सो ई कॉलेज की पक्कने आनुकोने मन की गवर्नमेंट हाई स्कूल उंटादि फ्रेंड्स सो दीन तर्वात एंटंटे मन की पाकाल मार्केट यार्ड पेद्ददि उंटादि सो इक्कड स्टार्ट अवुतुंदि चूडंडि कूडा सो इदि स्टार्ट अयिंदि मार्केट यार्ड सो दीनिकि आनुकोने मन की पाकाल मंडल आफीस अन्नी सदुपायालु उंटायि ई मंडल आफीस आपोजिट लोने गवर्नमेंट हास्पिटल उंटादि सो इप्पुडैते मनं नारगुंड दग्गरलो उन्नां चलो फ्रेंड्स फ्रेंड्स इपड़े मैं नागंट दच्चा इध पात रोड बाईपास रोड सो इन रोड मार्चार सो इक कनपड़ती पक्ने वेंकटेश्वर गुड़ सो इन मैं स्ट्रेट तिरुपति सो इक राइट तस्कटे मैं पेनमूर हेल्ता फ्रेंड्स सो इक कनपड़ती जंक्शन राइट तस्काली राइट तस्कनामा इकडी पेनमूर हेल्ता इकडनी दादापू पेनमूर वे मन की 11 किलोमीटर फ्रेंड्स सो अब कनपड़े क्रत बाईपास रोड सो चाल अद्भुत रोड इपड़े सो मैं स्ट्रेट रूट फ्रेंड्स पेनमूर वेल्लिपता फ्रेंड्स सो मेर चूस्ते तिरुपति नीचे 50 किलोमीटर डिस्टेंस अलागे चित्तूर नीचे 25 किलोमीटर डिस्टेंस पेनमूर को फ्रेंड्स चलो फ्रेंड्स इपड़े मैं पेनमूर टाउन एंटर आया इकडनी किलोमीटर चलो फ्रेंड्स कनबड़ा फ्रेंड्स ओम नमः शिवाय स्वयं श्री पुलिगुंडेश्वर स्वामी देवस्थान పులిగుండు మార్క్ ఇచ్చారు ఇలా వెళ్ళాలి ఫ్రెండ్స్ మనం సో వెహికల్ ఏమైనా వస్తుందో చెక్ చేద్దాం రాలేదు సో ఇలా కట్ అయ్యాం ఫ్రెండ్స్ కనపడుతుంది కదా పులిగుండు సో దాన్ని మనం ట్రెక్కింగ్ చేయబోతున్నాం మొదట మనం అయితే పులిగుండేశ్వర దేవాలయంకి వెళ్ళి తర్వాత ట్రెక్కింగ్కి వెళ్దాం ఇదే దారి ఫ్రెండ్స్ ఇది పులిగుండేశ్వర దేవాలయం సో చూస్తున్నారు కదా అక్కడ కనపడే రెండు గుండ్లే పార్వతి పరమేశ్వరుల నమూనా ఫ్రెండ్స్ सो इक्कड़ प्रति पौर्णिम की चाला घनंगा पूज चेस्तारु अन्नदानम कूडा चेस्तारु फ्रेंड्स चाला अद्भुतंगा चेस्तारु अन्नदानम चाला बागुंटादि सो अक्कड कनिपिस्तुंदि कोत्त कल्याण मंडपम फ्रेंड्स कडुतुन्नारु इंका सो इटुवैपु वच्चिंदि पात कल्याण मंडपम उंदि फ्रेंड्स सो पेल्लिलु कूडा इक्कड जरुगुतायि फ्रेंड्स सो इप्पुडैते मनं ट्रेकिंग कि वेल्दां फ्रेंड्स चलो फ्रेंड्स इप्पुडैते मनं वेल्तुन्नां कदा इदि बैक एंतवरकु वेल्ते अंतवरकु वेल्लेसि बैक पार्क चेसि तर्वात नडिचि वेल्दां फ्रेंड्स सो ఇంతకు ముందు అయితే ఈ మార్ ఫెసిలిటీ లేదు ఇప్పుడు దాదాపు దగ్గర వరకు రోడ్ వేశారు ఫ్రెండ్స్ చాలా అద్భుతంగా ఉంది రోడ్ అయితే చలో ఫ్రెండ్స్ చూడండి ఫ్రెండ్స్ ఎంత పెద్ద గుండో ఇదో పులిగుండేశ్వర స్వామి పైన వెలిసి ఉన్నాడు Thank you.
ओके सो एंट्रेंस वेल्तुन्नाम ఇక్కడ చూడండి ఇలా కనబడుతుంది అంటే యూట్యూబ్ లో న్యూ ఛానల్ వాసుధర వ్లాగ్స్ అని లైవ్ కాదు చిన్న ఛానల్ నాది స్టార్ట్ చేశా సో ఫ్రెండ్స్ ఇక్కడ పరిచయం అయ్యారు సో వాళ్ళు కూడా పులిగుండ దగ్గరికి శ్రీ పులిగుండేశ్వర స్వామి దర్శనానికి వచ్చారు సో ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ కీప్ సపోర్టింగ్ థాంక్యూ బ్రో థాంక్యూ వాసుధర వ్లాగ్స్ సో ఇక్కడ స్లిప్పర్స్ వదిలేద్దాం దేవ దర్శనానికి వెళ్ళేటప్పుడు సో వెళ్దాం అలా మెల్లగా వెళ్ళాలి సో ఆల్మోస్ట్ సో బెస్ట్ అండ్ వచ్చే వాటర్ తెచ్చుకోండి ఎండ టైంలో వస్తే సో ఎందుకంటే వాటర్ లేకపోతే చాలా కష్టం నడుస్తున్నారు ఇలా నడాలి ఎండకి దీనికి కాళ్ళు పట్లగాలుతున్నాయి సో దయచేసి ఎర్లీ మార్నింగ్ రండి బెస్ట్ సో నెమ్మదిగా వెళ్ళండి అక్కడ రెస్ట్ తీసుకొని నాలుగు మూలకారం విగ్రహం ఫస్ట్ తర్వాత శ్రీ వెంకటేశ్వర స్వామి విగ్రహం తర్వాత అమ్మవారు తర్వాత సాయిబాబా ఇవి మూడు విగ్రహాలు ఇక్కడ ప్రతిష్ఠించారు ఇక్కడ చాలా చక్కగా స్పేస్ ఉంది తర్వాత ఏంటంటే బ్యారికేడ్స్ ఏమి లేవు దయచేసి పిల్లలు ఎవరిని వస్తే కూడా మీరు జాగ్రత్తగా ఉండండి చూడండి బ్యారికేడ్స్ అయితే ఏమి లేవు ఇక్కడ సో జాగ్రత్త మహాశివరాత్రి రోజున ఇక్కడ చాలా ఘనంగా జాతర చేస్తారు ఆ రోజున వచ్చినట్లయితే జాగ్రత్తగా ఉండండి బ్యారికేడ్స్ అయితే లేవు చూడండి అంతా డౌన్ సో మా బైక్స్ అయితే అక్కడ ఉన్నాయి సో రోడ్ ఇలా ఉంది సో ఇలా వెళ్ళాలి సో అలాగే నిల్చుంటే ఆయన అవ్వదు కదా సో మనం ఇంకా బైక్ వెళ్ళాలి సో జాగ్రత్తగా వెళ్ళాలి స్టెప్ బై స్టెప్ కోర్స్ జాగ్రత్తగా చూడండి చాలా నైస్గా ఉంది ప్లేస్ అయితే మొదలు వాన పడి పడితే రాకండి స్లిప్ అవుతుంది చాలా నైస్ ఉంది ప్లేస్
सो वान लेने पड़ो अलागे उदयम तो रंडी अपने इंडंडे सो पिला लेते वधंडी डाइट अंधेरे वाल मन पटकोने मन डाइट एक्कले मो वाले आलरे मन तट्टु को ले मो ఇంతా డౌన్ ఉంది ఇక్కడ సో తేనె ఉంది అక్కడ మేబీ వీళ్ళకి మోస్ట్లీ కనపడుతుంది అనమాట తేనె తుట్ట సో ఇలా మనం జాగ్రత్తగా వెళ్ళండి మా దగ్గర ఏదండి మొబైల్ ఉండడం వల్ల కట్ కట్ కొద్దిగా వ్లాగ్ చేయడం కష్టంగా ఉంది బట్ మనకున్న బడ్జెట్లో మనం వ్లాగ్ చేయాలి కానీ పెద్ద బడ్జెట్లో చేయలేము కదా అని సో మొబైల్ పట్టుకొని నా థింగ్స్ పట్టుకొని నేను వ్లాగ్ చేయాల్సి వస్తుంది మీకు చూపించడం కోసం సో అక్కడి నుంచి అయితే కమ్మితో కట్టారండి ఇంకా హైట్ నెక్స్ట్ లెవెల్ అనమాట ఇక్కడ చూడండి బాటిల్స్ డస్ట్ అంతా వేశారు దయచేసి ఎవరైనా తెచ్చుకోండి వాటర్ బట్ బాటిల్ ఇక్కడ వేయకండి ప్లీజ్ సో ఈ వాతావరణం హల్కర్ చేస్తాయి వీటిని మే బ్యాగ్లో వేసుకొని కింద తీసేసాను సో ఇది స్మాల్ రిక్వెస్ట్ అండి ఇక్కడికి వచ్చే వాళ్ళందరూ సో మళ్ళీనా మనమే రావాలి కదండి ఇక్కడికి ఎలా ఉందో అక్కడికి వెళ్దాం మనం సో ఈ కిచెన్ ద్వారా సరే స్టార్ట్ అవుదామా స్టెప్ బై స్టెప్ సో వ్లాగ్ చేసుకుంటూ ఎక్కాలి కాబట్టి కొద్ది కష్టంగా ఉంది సరే ట్రై చేద్దాం స్ట్రైట్ గా ఉంది నెమ్మదిగా వెళ్ళండి చాలా దారుణంగా ఉంది స్ట్రైట్గా ఉంది పాయింట్ కాబట్టి పిల్లలు పెద్దలు వద్దండి వయసున్న వాళ్ళు మాత్రం రెండు ఫోర్స్ ఇలాంటి ప్రదేశాలు చూడాలి కానీ మంచి వయసులో ఉన్న వాళ్ళైతే వీటిని ఎక్కగలండి ఎందుకంటే అంత దారుణంగా ఉన్నాయి చూడండి ఎంత స్ట్రైట్గా ఉంది అలాగే ఇది చూడండి ఫ్రెండ్స్ చూస్తున్నారు కదా మనం ఫ్లాట్గా ఫస్ట్ రాత్రిపురం నుంచి వచ్చి మళ్ళీ నిచ్చెన ద్వారా ఇక్కడికి వచ్చాము సో ఇప్పుడు ఏంటంటే ఇప్పుడు మళ్ళీ ఒక స్టేజ్కి వెళ్తున్నాం మనం ఈ స్టేజ్లో మళ్ళీ మెట్లు ఉంటాయి దాని తర్వాత మళ్ళీ నిచ్చెన దాని తర్వాత మళ్ళీ మెట్లు ఉంటాయి చూడండి ఫ్రెండ్స్ సో ఇక్కడ కూడా కానీ ఈ మెట్లు ఉండే దారి కూడా ఎంత సన్నగా ఉంది ఒక మనిషి వెళ్తే ఇంకో మనిషి వెళ్ళలేం కానీ సో పూజారి ఏం చెప్పాడంటే ఇక్కడ గుళ్ళో ఉన్న పూజారి సో ఈ వస్తువులన్నీ కూడా కాలేజీ స్టూడెంట్స్ వరుసలో నిలబడి ఒకరి చేతి నుంచి ఒకరి చేతికి వస్తువులు మారుస్తూ పైకి తీసుకొచ్చారు ఫ్రెండ్స్ సిమెంట్ బస్తాల కాడి నుంచి రాళ్ళ కాడి నుంచి ఈ నిత్యానికి కావాల్సిన సదుపాయాల కాడి నుంచి సో ఇవన్నీ తీసుకొచ్చి వాటిని నీట్గా వాటిని మనకి ఇలా వెళ్ళడానికి సదుపాయం కల్పించారు ఫ్రెండ్స్ వాళ్ళంతా కలిసి సో చాలా గ్రేట్ ఫ్రెండ్స్ వాళ్ళందరూ సో వాళ్ళందరికీ ఒక సెల్యూట్ ఫ్రెండ్స్ చలో ఇక్కడ చాలా సన్నగా ఉన్నాయన్నమాట నేను కనబడుతుంది చీకటి ఈ లైటింగ్ ఇంకా పైకి వెళ్ళాలి ఇలా సన్న హరోట్లో సో జాగ్రత్తగా రండి సో నెమ్మదిగా అడుగులు ఒడిగేసుకుంటారండి అప్పుడు మనం పైకి వెళ్ళగలుగుతాం
टक टक हेल्ते को नौ का स्ट्रेट सो आलमोस्ट दीचा మళ్ళీ ఒక స్టెప్ అండి, స్టెప్ బై స్టెప్ అండి. ఆల్మోస్ట్ ఆల్ బైక్ వచ్చేసాం. చూడండి, సో ఆఫ్కోర్స్ బైక్ వచ్చేసాం. శివాయ, సో ఇంకా కొద్దిగా హైట్ ఉందండి. ఇది నెక్స్ట్ లెవెల్ అనమాట. ఇక్కడికి వచ్చాం, ఇక్కడ నుంచి టాప్ వ్యూకి వెళ్తున్నాం. చూడండి, ఇక్కడ నుంచి మనం వ్యూ చూద్దాం. చాలా అద్భుతంగా ఉంది ఈ హైట్లో నుంచి చూడడం. దాదాపు మనం 1150 అడుగులు వచ్చేసాం హైట్. సో చూడండి ఎంత అందంగా ఉంది ఈ ప్రాంతం అంతా ఇంత హైట్లో నుంచి చూస్తుంటే. చాలా అద్భుతంగా ఉంది ఫ్రెండ్స్. సో ఇలా వచ్చిన తర్వాత ఇంకా ఇలా పైకి వెళ్ళాలి. సో అక్కడ గుడిని చూసారా, కనపడుతుంది మనకి మైక్ సెట్. సో ఇలా వెళ్దాం. సో అక్కడి నుంచి ఇలా వచ్చాం, ఇలా వెళ్తాం. సో ఇలా వెళ్ళి ఇలా వెళ్ళాం. కొద్దిగా జాగ్రత్తగా వెళ్ళండి ఇక్కడ, ఎందుకంటే డైరెక్ట్ రైట్స్ ఏమి లేవు కాబట్టి కొద్దిగా ఇబ్బంది అన్న. ఇక్కడ కళ్ళు తిరిగే వాళ్ళు వాళ్ళు తిరిగి ఇలా స్టెప్ బై స్టెప్ అండి, నెమ్మదిగా వెళ్ళండి. సో ఇలా హైట్ ఈ స్టెప్స్ అక్కడ వెళ్ళేసి ఉంటుంది. ఓకేనా, వెళ్ళు. ఇక్కడైతే వాటర్ ఉందండి, వాటర్ వేసుకోవచ్చు. ఇలా గుడి ఉంటుంది, అది ఇలా గుడి ఉంటుంది. ఇలా వెళ్ళచ్చు, సో అక్కడ ఉందా సింగా వెళ్ళచ్చు, లేకపోతే ఇలా వెళ్ళి ఇలా వెళ్ళచ్చు, వెళ్ళి అచ్చటి గారు అలా వెళ్ళచ్చు. సో ఇలా మనం వ్యూ పాయింట్ చూసుకుంటే వెళ్ళండి. హైస్ట్ పాయింట్ పులిగుండ ట్రెక్ చేస్తాం మనం ఈరోజు, ఎక్కాం పులిగుండ. సో పులిగుండ దర్శనం చేసుకోవడానికి వచ్చాము. సో హైస్ట్ పాయింట్లో ఉన్నాను, ఇంకా గుడి దగ్గరికి కొద్దిగా వెళ్ళాలి. అక్కడ గుడి కనపడుతుంది గుడి, ఒక్క నిమిషం, ఇక్కడ కనపడుతుంది గుడి, అది పులిగుండు. సో పులిగుండేశ్వర స్వామి శివాలయం, అక్కడికి వెళ్ళి మనం దర్శనం చేసుకొని మళ్ళీ కిందకి వెళ్దాం. ఎండ అయితే చాలా దారుణంగా ఉంది, కారిపోతుంది పులుసు. సో ఉదయం టైంలో రండి. ఓకే, చలో. సో కనపడుతుంది కదా. సో పులిగుండేశ్వర స్వామి నంది ఈశ్వరుని గుడి. సో ఈ గుడి ఈ కొండపైన వెళుతుంది. సో ఇక్కడికి మనం వచ్చాం ఈరోజు. సో ఓం నమ శివాయ. సో ఇక్కడ ఈశ్వర్ ఉంటుంది శివలింగం దగ్గర చూడండి. ఫ్రెండ్స్ ఇప్పుడైతే మనం శివలింగం చాలా దగ్గర నుంచి చూద్దాం. సో ఇక్కడ ప్రతిష్ఠించబడిన శివలింగాన్ని సో చూడండి, చాలా అద్భుతంగా ఉంది. సో అలాగే శివలింగం పైన వాటర్ డ్రాప్స్ పడుతూ ఉంటాయి పైనుంచి, కలశంలో నుంచి. సో చూడండి మీకు కలశం అయితే కనపడుతుంది కదా. సో చాలా అద్భుతంగా ఉంది ఫ్రెండ్స్. ఓం నమ శివాయ. ఫ్రెండ్స్ ఇది ఇవాళ పులిగుండ ట్రెక్కింగ్ వీడియో. సో మొత్తం వ్యూ ఒకసారి చూడండి. సో హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటాను. మరో సరికొత్త వీడియోతో ముందుకు వస్తాను. జై హింద్, జై భారత్. మీ వాసు సైనింగ్ ఆఫ్.